రాయల్ ఎన్ఫీల్డ్ క్లాసిక్ 350కి పోటీగా 2023 హోండా CB350 బైక్ భారత మార్కెట్లోకి వచ్చింది. హోండా CB350ని 1,99,900 ధరతో లాంచ్ చేసింది. ఈ బైక్లను బింగ్ వింగ్ డీలర్షిప్లలో బుక్ చేసుకోవచ్చు. CB350 DLX 1,99,900 రూపాయలు, DLX Pro 2,17,800 రెండు వేరియంట్లలో అందుబాటులో ఉంది. హోండా CB350 ఆల్ LED లైటింగ్ సిస్టమ్, మెటల్ ఫెండర్లు, ఫ్రంట్ ఫోర్క్లు, స్ప్లిట్ సీట్స్ ఇంకా మెటాలిక్ కవర్స్తో వస్తుంది. హోండా స్మార్ట్ ఫోన్ వాయిస్ కంట్రోల్ సిస్టమ్, హోండా సెలెక్టబుల్ టార్క్ కంట్రోల్ సిస్టమ్, అసిస్టెంట్ స్లిప్పర్ క్లచ్, ఎమర్జెన్సీ స్టాప్ సిగ్నల్స్తో డిజిటల్ ఎనలాగ్ ఇన్స్ట్రుమెంట్ క్లస్టర్ లాంటి ఫీచర్లున్నాయి.